안녕하세요. 대웅공인중개사입니다. 서산시 예천동에 위치한 11,900제곱미터 3,600평의 넓은 토지를 소개합니다. 이 토지는 지목이 전 대답으로 구성되어 다양한 활용이 가능한 매물입니다. 자연녹지 지역으로서 향후 개발 가능성이 큰 지역으로 복합상업단지 또는 대규모 물류센터 개발에 이상적입니다. 주변의 교통 접근성이 매우 우수하며 4차선 도로에서 바로 진입할 수 있어 물류와 상업적 활동에 필요한 입지 조건을 모두 갖추고 있습니다. 서산 시내에 위치해 있어 도시 인프라와 가까우며 이로 인해 상업적 및 물류 수요를 효과적으로 충족할 수 있는 위치에 있습니다. 이 토지는 향후 개발 가치가 매우 높아 복합 상업단지 조성으로 인한 상업적 개인화 대규모 물류센터 설립을 통해 물류 허브로서의 역할을 할 수 있습니다. 관심 있으신 분들은 서산 부동산의 중심 대웅공인중개사로 문의 주시기 바랍니다. 감사합니다.